సస్యశ్యామలం చేస్తున్న రైతు సోదరులకు శుభాభివందనాలతో రైతు రథం కార్యక్రమానికి స్వాగతం. ఈరోజు కార్యక్రమంలో పాడి పరిశ్రమలో విజయపథంలో పయనిస్తున్న జనగాం జిల్లా రైతుపై ప్రత్యేక కథనం. ఏ రంగంలో అయినా ప్రతి 100 మందిలో కేవలం 10 మంది మాత్రమే విజయం సాధిస్తున్నారంటే ఆ 90 మంది తప్పు చేసినట్లేగా. అందుకే కొత్తగా ఏ రంగంలోకి అడుగుపెట్టినా అనుభవజ్ఞుల సలహాలు సూచనలు తీసుకొని సరైన అవగాహనతో ఆచితూచి ముందడుగు వేయాలి. పాడి పరిశ్రమ అంటే నిత్యం శ్రమతో కూడుకున్న పని అని, ఫలితాలు నామమాత్రమే అని చాలా మంది అభిప్రాయం. కానీ నష్టాలు ఎదురైనా మొక్కవోని ధైర్యంతో ఈ పరిశ్రమను విస్తరించి అభివృద్ధి పథంలో పయనిస్తున్నారు ఓ రైతు. 15 ఆవులతో డైరీని ప్రారంభించి 9 సంవత్సరాల కాలంలో 200 ఆవులు, 45 గేదెలకు పరిశ్రమను విస్తరించారు. నేడు నెలకు 4 లక్షల నికర లాభం సాధిస్తూ చుట్టుపక్కల రైతులకు స్ఫూర్తిదాయకంగా నిలిచారు. పాడి పరిశ్రమలో జనగాం జిల్లా చిలుకూరు మండలానికి చెందిన ఈ యువ రైతు జైత్రయాత్రపై ప్రత్యేక కథనంతో మీ ముందుకు వచ్చింది ఈనాటి ఏపీ 20. శ్రీపతిపల్లి గ్రామానికి చెందిన ఈయన ఎంటెక్ కంప్యూటర్ సైన్స్ చేశారు. గతంలో సాఫ్ట్వేర్ ప్రొఫెషనల్గా పనిచేశారు. ప్రస్తుతం బిజినెస్ రంగంలో ఉన్నారు. స్వతహాగా వ్యవసాయ కుటుంబం కావడం, వ్యవసాయ భూమి ఉండడంతో 2009వ సంవత్సరంలో డైరీ రంగంలోకి అడుగుపెట్టారు. 15 ఆవులతో డైరీని ప్రారంభించి క్రమేపీ విస్తరించారు. అయితే నిర్వహణలో అవగాహన లోపం వల్ల మొదటి 3 సంవత్సరాల వరకు నష్టాలను ఎదుర్కొన్నారు. అయినా పట్టుదలతో ముందడుగు వేసి నిర్వహణలోని లోపాలను అధిగమిస్తూ 250 పాడి ఆవులు, 45 గేదెలతో డైరీని విస్తరించారు. శ్రీపతిపల్లి గ్రామంలో 2 ఎకరాల్లో 150 ఆవులతో డైరీ ఉంది. రఘునాథపల్లి గ్రామంలో తన మామిడి తోట మధ్యలో 2 ఎకరాలను డైరీకి కేటాయించి మరో 95 పాడి పశువులను పెంచుతున్నారు. పాడి ఆవులతో పాటు 90 వరకు దూడలు ఉన్నాయి. అంటే మొత్తం పశువుల సంఖ్య 385కు చేరింది. పశు సంఖ్యను బట్టి పర్యవేక్షణకు వీలుగా సాధ్యమైనంత తక్కువ ఖర్చుతో షెడ్లను నిర్మించారు. పోషణ అవసరాల నిమిత్తం 70 ఎకరాల్లో పచ్చగడ్డిని సాగు చేస్తున్నారు. డైరీ ప్రారంభించిన 5వ సంవత్సరం నుంచి ఫామ్లో అభివృద్ధి చెందిన పాడి ఆవులతో లాభాల బాటలో పయనిస్తున్నారు. 8-9 ఇయర్స్ నుంచి డైరీ ఫామ్ నడిపిస్తున్నామండి. బిజినెస్లు ఉండగానే ఇది స్టార్ట్ చేసాం. మొదటి సంవత్సరంలో 15 ఆవులతో స్టార్ట్ చేసి తర్వాత సెకండ్ ఇయర్ వచ్చేసరికి 40 పశువులు అయినాయండి మా దగ్గర. దాని తర్వాత థర్డ్ ఇయర్కి వచ్చేసి 65 పశువులు అయినాయండి. 65 పశువుల తర్వాత మేము ఏంటంటే ఆవులు కొనడం తక్కువ చేసామండి. మా దగ్గరనే పుట్టిన దూడలు, ఫస్ట్ బ్యాచ్లో పుట్టిన దూడలే మళ్ళీ మా దగ్గర ఆవులుగా మారాయి. ఇలా కరెక్ట్ టైంకు ఎదగొచ్చినప్పుడు వాటిని కట్టించడం, ఇవన్నీ సిస్టమేటిక్ వేలా చేసినప్పుడు ఏంటంటే వాటంతలో అవే వాటి సంఖ్య డెవలప్ అయిందండి. దాదాపు ఇప్పుడు 3 ఇయర్స్ ముందు 65 పశువులు ఉన్న మేము 8 నుంచి 9 సంవత్సరాలు పడుతుంది. ఈ 9 సంవత్సరాల దాదాపు ఒక 250 పశువులు మా డైరీ ఫామ్లు ఉన్నాయి. ప్లస్ ఒక 45 గేదెలు కూడా ఉన్నాయండి. ఇప్పుడు కొత్తగా రీసెంట్గా మేము కౌంటర్ సేల్ పెట్టి పాలను సిటీకి సొంతగా మార్కెట్ చేస్తున్నాం. దాని గురించి అని మేము బఫెలోస్ పర్చేజ్ చేయడం జరిగింది. ఒక 1 ఇయర్ నుంచి సప్లై జరుగుతుందండి సిటీకి. చాలా బాగా మంచి రెస్పాన్స్ వస్తుంది.
ఫస్ట్ మేము ఈ డైరీ స్టార్ట్ చేయాలని ఆలోచన వచ్చినప్పుడు తెలంగాణ, ఆంధ్రాలో కలిపి దాదాపు ఒక 100 డైరీ ఫామ్లు విజిట్ చేసాం. వాళ్ళ ప్రాబ్లమ్స్ ఏంటి, అసలు మనం పెట్టగలుగుతామా లేదా అన్నది ఒక అవగాహన తెచ్చుకున్నాం. దాదాపు 90% డైరీ ఫార్మర్స్ ఎవరు కూడా నన్ను ఎంకరేజ్ చేయలేదు. దీంట్లో ఉన్నంత హార్డ్ వర్క్ దేంట్లో ఉండదండి. డైరీ ఫామ్లో కావాల్సింది మేజర్గా ఓపిక. 2 ఇయర్స్ 3 ఇయర్స్ వరకు మాకు బాగా చాలా లాసెస్ వచ్చేది. ఆ 3 ఇయర్స్ తర్వాత లాసెస్ తక్కువ అయ్యాయి. తర్వాత ఏమైందంటే 10,000 ప్రతి మంత్ లాభాలు వచ్చుకుంటూ స్టార్ట్ అయింది. లాస్ రావకుండా ఉండాలంటే మనం ప్రొడక్షన్ కాస్ట్ ఎక్కడ తగ్గించుకోవాలి అన్నది ఆలోచించాం. మొత్తం యంత్రాలతోటే నడిపిద్దామా, లేకుంటే సగం యంత్రాలు సగం మనుషులను, ఇవన్నీ ఒక 3 ఇయర్స్ ఒక ఎక్స్పెరిమెంట్ లాగా సాగింది. 4వ సంవత్సరంలో కూడా అనుకున్నంత ఆశించినంత లాభాలు రాలేదు. ఆడికాడికి అయ్యేది. 4 సంవత్సరాలు దాటిన తర్వాత అండి మిల్కింగ్ మిషన్స్ ఇన్స్టాల్ చేసినాం. కొంత లేబర్ తగ్గిందండి. బేలర్స్ అని తీసుకున్నామండి. ఎండుగడ్డి వరిగడ్డి చుట్టడానికి మిషనరీ. దానివల్ల ఏమైపోయిందంటే మాకు లేబర్ కాస్టింగ్ అన్నది తగ్గిపోయింది. చాఫ్ కట్టర్స్ కానీ, మొబైల్ షెడర్స్, వీటి వల్ల ఏంటంటే కొంచెం లేబర్ తక్కువ అవ్వడానికి టెక్నికల్ స్టాఫ్ పెరిగినరు, లేబర్ ఏమో తగ్గినండి. ఈ విధంగా కొంచెం లాభసాటిగా ఉంది. ప్లస్ ఇంకోటి, మేము కూడా నాలెడ్జ్ అప్డేట్ చేసుకుంటూ పాలను ఏ రేట్ కమ్మాలి, ఫస్ట్ పాలనే కాకుండా బై ప్రోడక్ట్స్ని కూడా ప్రొడ్యూస్ చేస్తున్నాం. మాకు భారతీ డైరీ పేరు మీద నెయ్యి, కోవా, పన్నీర్, ఈ 3 ప్రాడక్ట్స్ ఇప్పుడు తయారు చేస్తున్నాం. ప్రస్తుతానికైతే అవి తయారవుతున్నాయండి. మా పాలతో పాటు ఆ ప్రోడక్ట్స్ కూడా బాగా సేల్ అవుతున్నాయి. మేము ఫామ్ ఫ్రెష్ మిల్క్ ఇస్తున్నాం కాబట్టి వాటికి డిమాండ్ బాగుంది. దీనివల్ల మేము డైరెక్ట్ మార్కెటింగ్ చేసే వల్ల డైరీని సస్టైనబిలిటీ నుంచి ప్రాఫిట్స్ దారిలో తీసుకెళ్తున్నాం. గేదెల్లో రోజుకు సరాసరిన 10 లీటర్ల పాల దిగుబడి వచ్చే విధంగా ముర్రా జాతి బ్రీడ్ను పెంపకానికి ఎంచుకున్నారు. ఆవుల్లో 90% వరకు సంకర జాతికి చెందిన హోలిస్టియన్ ఫ్రీజియన్ అంటే హెచ్ఎఫ్ జాతివి ఉన్నాయి. మిగతా 10% దేశీ జాతి ఆవులు ఉన్నాయి. ప్రస్తుతం ఈ ఫామ్లో రోజుకు సరాసరిన 1250 లీటర్ల పాల ఉత్పత్తి జరుగుతోంది. మొత్తం మా దగ్గర ఉన్న పశువులలో హెచ్ఎఫ్ జాతి ఆవులు, గిర్రావులు, కాంగ్రెస్ ఉన్నాయండి, దియోని ఉన్నాయి, షాయివాలా, దాదాపు ఇన్ని రకాల ఆవులు మా డైరీ ఫామ్లో ఉన్నాయండి. గిర్రావులు అయితే కొంచెం పాల ఉత్పత్తి తక్కువ ఉన్నా కూడా అధిక రేట్ తోటి విక్రయిస్తామండి. 80 రూపీస్ నుంచి 100 రూపీస్ వరకు బయట సేల్ అవుతున్నాయండి. మా దగ్గర ఇప్పుడు వచ్చేసి ఆవులు వచ్చేసి లాస్ట్ మంత్ ఒక 50 కౌస్ తీసేసామండి. 200 కౌస్ ఉన్నాయి. దాంట్లో 100 కౌస్ వచ్చేసి మిల్కింగ్లో ఉన్నాయండి. 100 కౌస్ వచ్చేసి సూడ్లో ఉన్నాయి. అంటే దాదాపు ఒక 10 అటు ఇటు. అంటే ఎప్పుడు మాకు సైకిల్ ఏంటంటే ఆన్ యావరేజ్గా ఒక 1000 లీటర్స్ డైరీ మిల్క్ ప్రొడ్యూస్ చేసే విధంగా మేము సైకిల్ డిజైన్ చేసుకున్నాం. ఇంతకుముందు 250 ఆవులు ఉన్నప్పుడు ఏంటంటే దాదాపు 1500 నుంచి 1600 వరకు పాలు ప్రొడ్యూస్ చేసేదండి. గేదెలు వచ్చేసి ఇప్పుడు 45 గేదెలు ఉన్నాయండి. 45 గేదెలలో 30 పాలిచ్చే గేదెలండి, 15 సూడి గేదెలండి. అది కూడా ఒక సైకిల్ ఇప్పుడిప్పుడే 1 ఇయర్ నుంచి గేదెలు డెవలప్ చేస్తున్నాం. అది కూడా ఒక సైకిల్, అంటే ఎప్పుడు కూడా ఒక 250 మిల్క్ అయ్యేటట్టు మేము ప్లాన్ చేసుకున్నామండి. రైతు మనోజ్ రెడ్డి 70 ఎకరాల్లో పశుగ్రాసాలను పెంచుతున్నారు. ఒకే రకం గడ్డిపై ఆధారపడకుండా పశువులు ఇష్టంగా తినే విధంగా 5-6 రకాల గ్రాసాలను సాగు చేస్తున్నారు. ఎండుగడ్డిని బేల్స్ రూపంలో నిల్వ చేసి 365 రోజులు అందుబాటులో ఉండే విధంగా జాగ్రత్తలు తీసుకున్నారు. మనం ఎంత మంచి దానా ఇస్తున్నాం, ఎంత మంచి పశుగ్రాసం ఇస్తున్నాం, దాని మీదనే పాల ఉత్పత్తి అంత బాగుంటుంది, అంత నాణ్యంగా ఉంటుంది. మా పశువులకు వేసే పశుగ్రాసంలో ఒక దాదాపు 5-6 వెరైటీస్ వాడుతున్నామండి. మొదటిగా వచ్చేసి కోఫోర్ అండి, నెక్స్ట్ మేజ్, ఎర్రజొన్న, పచ్చజొన్న, జలగంటి, పారాగ్రాస్, తర్వాత ఇంకోటి షుగర్ గ్రాస్ అని కొత్తగా వచ్చిందండి. ఈ షుగర్ గ్రాస్ వేసిన దాంట్లో స్వీట్నెస్ ఎక్కువ ఉంటుంది. అది చెరుకు లాగానే ఉంటుంది కాబట్టి ఆ స్వీట్నెస్ ద్వారా మిల్క్ కొంచెం ఎక్కువ దిగుబడి ఇచ్చే అవకాశాలు ఉన్నాయండి. మా దగ్గర షుగర్ గ్రాస్ వేసినప్పటి నుంచి కొంచెం దిగుబడి కూడా బాగుందండి. ఇంతకుముందు పశుగ్రాసాలు పెంచేటప్పుడు అందరిలాగానే మేము కూడా పెంచేదండి. విపరీతమైన యూరియా వాడేది ఉంటే పశుగ్రాసం మనకు 2 నెలల్లో వచ్చేది 1.5 నెలలో వచ్చేస్తుంది. అయితే దాన్ని ఏం చేస్తున్నామంటే నేచురల్ ఫార్మింగ్ పద్ధతి, సుభాష్ పాలేకర్ గారి పద్ధతిలో జీవామృతము, ఘనజీవామృతం ఇలాంటివి తయారు చేసి మా పశుగ్రాసాలకి ఇస్తున్నామండి. అవే వేయడం వల్ల మాకు ఇక్కడ ఏమవుతుందంటే ఖర్చు తక్కువ వస్తుంది. కెమికల్ లేని పశుగ్రాసం అందించడం వల్ల ఏమవుతున్నాం, పాలిచ్చే ఆవుకు దాదాపు ఒక 30 నుంచి 35 కేజీల పచ్చిగడ్డి వేస్తామండి, ఒక 5-6 కేజీలు ఎండిగడ్డి వేస్తాం. అదేవిధంగా ఒక సూడి ఆవుకు అయ్యేది ఉంటే కొంచెం పచ్చిగడ్డి తక్కువ వేసుకోవచ్చు, ఒక 10 కేజీలు పచ్చిగడ్డి, మిగతాది ఎండుగడ్డి వేస్తామండి. ఎండుగడ్డితోటి ఏమవుతుందంటే ఆవు గట్టిగా ఉంటుంది, బలంగా ఉంటుంది.
పోషణలో పుష్టికరమైన దాణా ఉన్నప్పుడే పాల దిగుబడి ఆశాజనకంగా ఉంటుంది. దీనికోసం మనోజ్ రెడ్డి దాణా ఫార్ములాను తయారు చేసుకుని ముడి సరుకులను ముందే సేకరించి పెట్టుకుంటున్నారు. దాణాలో ప్రతి పశువుకు రోజుకు 25 నుంచి 50 గ్రాముల మినరల్ మిక్స్చర్, 100 మిల్లీలీటర్ల కాల్షియంలను కలిపి అందిస్తున్నారు. దానా వచ్చేసి దాని పాల దిగుబడిని బట్టి మేము దానా ఇస్తుంటాం. పత్తి చెక్క, మక్కపిండి, కందిపొట్టు, రకరకాలైన వంటి చున్నీలు ఏది తక్కువ ధరగా ఉంటే అది తీసుకొని దానాలో అందియడం జరుగుతుందండి. 3 లీటర్లు ఇచ్చే ఆవుకు 1 కేజీ చొప్పున దానా ఇస్తామండి. అదే ఒక 20 లీటర్లు ఇచ్చే ఆవుకు అయితే దాదాపు 7 కేజీల వరకు దానా ఇస్తామండి. 6 కేజీస్ వరకేమో దాని మిల్క్ ఈల్డింగ్ కోసం అండి. ఒక 1 కేజీ అయినా దాని బాడీ వెయిట్ బ్యాలెన్స్ చేసుకోవడానికి ఇస్తామండి. 20 లీటర్స్ ఇచ్చే వాటికి 7 కేజీస్ ఇస్తాం. 16 లీటర్స్ ఇచ్చే వాటికి 6 కేజీస్, 5.5 కేజీస్ ఇట్లా ఇస్తామండి. మినరల్ మిక్చర్ అనేది కంపల్సరీ అండి. దీంట్లో మినరల్ మిక్చర్ కనుక రెగ్యులర్గా యూజ్ చేసేది ఉంటే దాదాపు 80% ఆఫ్ డిసీజెస్ అక్కడనే కంట్రోల్ అవుతుంటాయండి. ఇయర్లీ వ్యాక్సినేషన్ అనేది చాలా ఇంపార్టెంట్ అండి. ఫుట్ అండ్ మౌత్ వ్యాక్సినేషన్, థైలేరియాసిస్ వ్యాక్సినేషన్, ఈ వ్యాక్సినేషన్ అనేది కంపల్సరీ ఇప్పించుకోవాలి. దాని విధంగా వ్యాక్సినేషన్ చేసుకుంటే కూడా ప్రాబ్లమ్స్ చాలా తక్కువ అండి. రైతు మనోజ్ రెడ్డితో డైరీ గురించి మరిన్ని వివరాలను తెలుసుకునే ముందు కార్యక్రమంలో చిన్న విరామం. పశువుల పోషణ, దూడల సంరక్షణపై చూపిస్తున్న శ్రద్ధ, ఖర్చులకు కళ్ళెం వేసే దిశగా యాజమాన్యంలో పాటిస్తున్న మెలకువలు రైతు మనోజ్ రెడ్డి డైరీని అభివృద్ధి దిశగా నడిపిస్తున్నాయి. 4 ఏళ్ల పాటు నష్టాలు ఎదురైనా అపజయాలను విజయానికి మెట్లుగా మార్చుకునేందుకు ఈ రైతు అనుసరించిన మార్గాలు పాడి పరిశ్రమను విజయపథంలో నిలిపాయి. పాలను స్వంతంగా మార్కెట్ చేసుకుంటూ ఇతర ఉత్పత్తులు, డైరీ వ్యర్థాల ద్వారా ఈ రైతు ఆదాయాన్ని పెంచుకున్న మార్గాలు తోటి రైతులకు మార్గదర్శకంగా నిలుస్తాయి. ఆ వివరాలు చూద్దాం. ఆవుల చూడి కాలం 9 నెలలు. చూడి పశువుల పోషణ, లేగదూడల ఆరోగ్య సంరక్షణ విషయంలో మనోజ్ రెడ్డి ప్రత్యేక శ్రద్ధ పెట్టడం వల్ల లేగదూడల్లో మరణాల శాతం 5కు మించడం లేదు. టీకాలు సకాలంలో అందించడం వల్ల దూడలు ఆరోగ్యంగా పెరిగి ఫామ్లో పశు సంతతి దినదినాభివృద్ధి చెందుతోంది. సూడి పశువు కదా, దానికి ఏం దానా పెట్టకున్నా ఏం కాదని చెప్పి దానా క్వాంటిటీ తగ్గిస్తుంది. సూడి పశువులకు ఎట్టి పరిస్థితుల్లో 1 కేజీ దానా ఇచ్చినట్టయితే, కేజీ నుంచి కేజీన్నర దానా ఇచ్చినట్టయితే ఆవు పుట్టే దూడ కూడా చాలా బలంగా పుడుతుంది, మంచి రెసిస్టెంట్గా పుడుతుంది. దాదాపు 95% చనిపోకుండానే ఉంటాయండి దూడలు. 2 నెలలు 3 నెలలు వచ్చే దూడకు దాదాపు పూటకు 3 లీటర్ల పాలు ఇచ్చి తయారు చేస్తామండి. 15-16 నెలలకు వచ్చేసరికి ఆ దూడ ఎదకు కూడా వచ్చుడు జరుగుతుందండి. 2 సంవత్సరాల తర్వాత దాన్ని కరెక్ట్ ఎదకు క్రాసింగ్ చేయిస్తే 3 సంవత్సరాల కాలంలో మనకు అది ఆవు అవుతుంది. ఇలాంటి కొన్ని పద్ధతులు పాటిస్తే డైరీలో ఫెయిల్యూర్ కాకుండా ఉంటారు. ఆవు ఈనిన 3వ నెలలో కృత్రిమ గర్భోత్పత్తి ద్వారా తిరిగి కట్టించడం వల్ల వట్టిపోయే కాలం 65 నుంచి 75 రోజులకు మించడం లేదు. ఒక్కో ఆవు నుంచి 300 రోజుల పాటు పాల దిగుబడి సాధించగలుగుతున్నారు. దీంతో రైతుకు ఖర్చు తగ్గుతోంది. హెచ్ఎఫ్ జాతి ఆవుల్లో మంచి బ్రీడ్ అభివృద్ధి చేయాలనే ఉద్దేశంతో మేలు జాతి బుల్స్ను అభివృద్ధి చేశారు. వీటి ద్వారా మంచి పాలచారతో అధిక వ్యాధి నిరోధక శక్తిగల సంతతి వృద్ధి చెందుతోంది. రాత్రి 2 గంటల నుంచి ఈ ఫామ్లో పనులు ప్రారంభమవుతాయి. 3 గంటలకు పాలు తీసి 5 గంటల్లోపు పాలను సిటీకి తరలించే ఏర్పాటు చేస్తున్నారు. పాలను సొంతంగా ప్యాకింగ్ చేసి విక్రయించడం వల్ల మంచి ధర లభిస్తోంది. దీంట్లో ఎంత కష్టపడితే అంత లాభం ఉంటుందండి. అవుట్లెట్ స్టార్ట్ చేసినప్పటి నుంచి మార్నింగ్ 2:30కి స్టార్ట్ అవుతుందండి మా డైలీ రొటీన్. అంటే కోడి కూసే వేళ కంటే ముందే మేము లేస్తున్నాం. అప్పటి నుంచి డైరీ యాక్టివిటీస్ అన్నీ స్టార్ట్ అవుతున్నాయి. మేము ఎందుకంటే 4 o'clock లోపలనే మిల్కింగ్ దాన్ని వాష్ చేసి క్లీన్గా పాలు పిండి అవి సిటీకి పంపించాలంటే 4 o'clock లోపల మా దగ్గర నుంచి పాలు డెలివరీ అయిపోతున్నాయి. 5 o'clock లోపల సిటీకి అందుతాయండి. మా దగ్గర ప్రొడ్యూస్ అయ్యే 1000 లీటర్లకు 30 నుంచి 31 రూపాయి పడుతుంది.
పర్ డే వచ్చేసి 31,000 వస్తుందండి. ఆవు పాల మీద మాకు బిల్ వచ్చేసి మంత్లీ వచ్చేసి 9 లక్షల బిల్ వస్తుందండి. ఒక 4.5 లక్షలు దానాకు ఖర్చు పెడతామండి. తర్వాత సిబ్బందికి 2 లక్షల దాకా శాలరీస్కి వెళ్ళిపోతాయండి. 6.5 లక్షలు శాలరీస్ ప్లస్ దానా అవుతుందండి. ఒక 50,000 మెడిసిన్స్, మినరల్ మిక్చర్ అండ్ కాల్షియం అండి. కరెంట్ బిల్ కానీ, డీజిల్ కానీ, జనరేటర్కి డీజిల్ కానీ, ట్రాక్టర్కైనా ఈ డీజిల్ ఇవన్నీ కలుపుకొని దాదాపు ఒక 50,000 పోతుందండి. ఈ ఆవు పాల మీద వచ్చే దిగుబడి అంటే 1,00,000 నుంచి 1,50,000 వరకు. అదే గేదె పాలం అయ్యేది ఉంటే దాదాపు మా దగ్గర ప్రొడ్యూస్ అయ్యే 250 నుంచి 300 లీటర్స్ వరకు ప్రొడ్యూస్ అవుతాయండి. 65 నుంచి 75 రూపాయలు కూడా పాలను సేల్ చేస్తున్నామండి. గేదె పాల ద్వారా రోజుకు 17,500 రూపాయలు అంటే నెలకు 5,25,000 రూపాయల ఆదాయాన్ని తీస్తున్నారు. దీనిలో 75% ఖర్చులు పోను నెలకు 1,31,000 రాబడి వస్తోంది. అంటే మొత్తం ఆవు పాలు, గేదె పాల ద్వారా నెలకు 2,80,000 నికర లాభం పొందగలుగుతున్నారు. పాలను సొంతంగా విక్రయించి మంచి ధర పొందగలిగిన పెట్టుబడితో పోలిస్తే రాబడి 40% కూడా లేదు. ఏమాత్రం రిస్క్ ఎదురైనా లాభాలు ఆవిరైపోతాయి. కానీ నికర రాబడిని పెంచుకునేందుకు ఈ రైతు అనుసరిస్తున్న ఇతర మార్గాలు ఆదర్శనీయం. దాదాపు మా పశుగ్రాసంకు, మా పొలాలకు, మా వెజిటేబుల్ గార్డెన్కి ఉపయోగించుకున్న పేడ కాకుండా కూడా మేము దాదాపు సంవత్సరానికి ఒక 200 ట్రాక్టర్ల పేడ మేము అమ్ముతున్నామండి. దానివల్ల ఒక ట్రాక్టర్ పేడ వచ్చేసి 1,500 రూపాయలకు మేము అమ్ముతున్నాం. 1,500 ఒక ట్రిప్ అంటే దాదాపు ఒక 3 లక్షల ఇన్కమ్ పేడ ద్వారానే వస్తుందండి. ఏ డైరీ ఫార్మర్ అయినా పేడను నెగ్లెక్ట్ చేయొద్దు. మిల్క్ ద్వారానే పాలు వస్తాయి అనుకున్నాడు కంటే డైరీ ఫామ్ సక్సెస్ కావాలనుకుంటే పేడను మనము సేల్ చేసుకోవాలి. అదేవిధంగా దూడలను సేల్ చేసుకోవాలి, ఆవులను కూడా సేల్ చేసుకోవాలి. ఈ 5 ఈతలు ఇన్న ఆవులను మేము ప్రతి సంవత్సరం మేము సేల్ చేస్తూ ఉంటామండి. దానివల్ల కూడా మాకు దాదాపు సంవత్సరానికి ఒక 10 లక్షల ఆదాయం వస్తుంది. దానివల్ల మా సంఖ్య కూడా ఏం తగ్గదండి. ఎందుకంటే ఒక సంవత్సరానికి ఒక 60-70 దూడలు పుడితే దాంట్లో నుంచి మేము సెలెక్టెడ్ ఒక 20-25 దూడలు మాత్రం చాలా బాగా పెరుగుతాయండి. అది మనకు పనికొచ్చే విధంగా ఉంటాయి. ఒక 50 దూడలు అయితే మనం సంవత్సరానికి పాడి తయారు చేసి మనం బయటికి విక్రయించడం జరుగుతుందండి. చూశారుగా, కేవలం పాలపైనే ఆధారపడకుండా ఏటా పాడి ఆవులు, దూడల అమ్మకం ద్వారా ఈ రైతు 13 లక్షల లాభం తీస్తున్నారు. అంటే ఈ డైరీలో ఆర్థికంగా నెలకు 4 లక్షలకు పైగా నికర రాబడి ఉంది. ప్రస్తుతం చాలా డైరీల్లో సంతతి అభివృద్ధిపై దృష్టి పెట్టకపోవడం వల్ల పాల ద్వారా వచ్చే ఆదాయం ఖర్చులకు సరిపోతోంది. అందువల్ల ఖర్చులపై నియంత్రణ ఉండడంతో పాటు పాలను సొంతంగా మార్కెటింగ్ చేసుకుని ఇతర మార్గాల ద్వారా ఆదాయాన్ని పెంచుకునే విధంగా రైతులు దృష్టి సారించాల్సిన అవసరం ఉంది. డైరీలు ప్రతి సంవత్సరం మన ఇండియాలో ప్రతిరోజు కూడా కొన్ని వందల వేల డైరీ ఫామ్లు ఓపెన్ అవుతున్నాయి. అదేవిధంగా ప్రతిరోజు కొన్ని వేల డైరీలు మూతపడుతున్నాయి. కారణం లాస్ అవ్వడు. కాబట్టి కొత్తగా డైరీ ఫామ్ పెట్టవలసిన వాళ్ళు తీసుకోవాల్సిన జాగ్రత్తలు ఏంటంటే మేజర్గా లేబర్ మేనేజ్మెంట్ అన్నది ఒకటి ఎలా చేయాలి ఏంది అన్నది ఒక నిపుణుని సలహాలు తీసుకోవాలి. చాలా డైరీ ఫామ్స్లలో ఉన్నట్టుండే రాత్రి బీహార్ వాళ్ళు వెళ్ళిపోవడు, దాని తర్వాత పాలు పిండే వాళ్ళు లేకపోవడు, డైరీ మూతపడ్డు, ఇవే జరుగుతున్నాయి. అలాంటివి కాకుండా డైరీ మేనేజ్మెంట్లో లేబర్ మేనేజ్మెంట్ అన్నది మెయిన్ అండి. అది ఒకటి శిక్షణ తీసుకోవాలి. అదేవిధంగా ఫాడర్ మేనేజ్మెంట్ అన్నది, గ్రీన్ ఫాడర్, పశుగ్రాసాలు పెంచట్లేదు. డైరీ ఫామ్ పెట్టే 2 months ముందే పశుగ్రాసాలు పెంచాలన్న అవగాహన ఉండాలి. పశుగ్రాసాలు పెంచుకున్న తర్వాత మనం పశువులను తెచ్చుకుంటే అప్పుడు లాస్ అయిపోవడానికి ఆస్కారం ఉండదు. ఏ సీజన్లో ఏది పెంచుకోవాలి. చలికాలం అయితే కొన్ని పశుగ్రాసాలు పెరగవు. ఆ టైంలో మనం ఏ పశుగ్రాసం పెంచుకోవాలి అన్నది ఇంపార్టెంట్. దాని తర్వాత డ్రై ఫాడర్ మేనేజ్మెంట్ అండి. డ్రై ఫాడర్ కూడా మనం కలెక్ట్ చేసుకొని పెట్టుకోవాలి. ఒక సంవత్సరం కరువే రావచ్చు, ఏదైనా రావచ్చు. దాని గురించి అనేది చెప్పేందంటే ఒక సంవత్సరం డ్రై ఫాడర్ మనకు స్టాక్ లాగా పెట్టుకున్నప్పుడు ఒకవేళ ఏ రోజన్నా సిబ్బంది కొలత వచ్చిన రోజు ఆ డ్రై ఫాడర్ తోటి డైరీని మెయింటైన్ చేయొచ్చు. మేజర్గా ఏంటంటే గవర్నమెంట్ కూడా ఆలోచించాలి. మిల్క్ ప్రైస్ పెరిగి ఉండేది ఉంటే నాణ్యమైన పాలను మేము సప్లై చేయగలుగుతాం. కొన్ని సబ్సిడీస్ ఇప్పుడు పోల్ట్రీకి ఇచ్చినట్టు దానాలో సబ్సిడీస్, ఫ్రీ కరెంటు, రైతులకు ఇచ్చినట్టు ఫ్రీ కరెంటు, ఇలాంటి కొన్ని కనుక గవర్నమెంట్ కనుక చేయగలిగితే మాలాంటి వాళ్ళు ఇంకా ఎంతో రూరల్ డెవలప్మెంట్ కోసం మేము యాక్టివిటీస్ చేసిన వాళ్ళం అవుతామండి. ఒక 70 మంది యువకులకు మేము ఎంప్లాయ్మెంట్ ఇచ్చిన వాళ్ళమైనాం. అది మాకు చాలా సంతోషం అనిపిస్తుంది. సరైన అవగాహన, కష్టపడే తత్వం ఉంటే
పాడి పరిశ్రమలో ఎవరైనా రాణించవచ్చని మనోజ్ రెడ్డి అనుభవం నిరూపిస్తోంది. అపజయాలను గుణపాఠంగా తీసుకుని డైరీలో దినదినాభివృద్ధి చెందిన ఈ రైతు కృషి తోటి రైతులకు ఆదర్శనీయం. రైతు రథం కార్యక్రమంపై మీ అభిప్రాయాలను మాకు తెలియచేయండి. వ్యవసాయంలో మీరు ఎదుర్కొంటున్న సమస్యలకు, సందేహాలకు సమాధానాల కోసం మా చిరునామా రైతు రథం, AP 24/7, బృందావన్ కాలనీ, లబ్బిపేట్, విజయవాడ 520010. ఫోన్ నెంబర్ 0864277799. సెల్ నెంబర్ 7997977396. మరిన్ని ఆసక్తికరమైన విశేషాలతో రేపు మళ్ళీ కలుసుకుందాం. చూస్తూనే ఉండండి AP 24/7.